เม็ดแรกของปี ท่านผู้ชม หอมขนาดครับ ได้สี่เม็ด ฝั่งพี่ได้สี่เม็ดครับ ผลงานเจ๊ใหญ่แข่งทีมงานเมียจมเฮาครับ อันนี้พุ้นนะ บ่ปูถ่ายคอนเทนต์เป็นของเจ้าของแหละ ยิ้มเป้ย โอ้ย สวัสดีครับพี่น้องครับ แซ่บเสยออฟฟิเชียลกลับมาอีกแล้วครับ มื้อนี้ตอนนี้เวลาตี 4:45 นาทีครับ วันที่ 7 หรือที่ 8 ฮะ วันที่ 9 มื้อนี้วันที่ 9 พฤษภาครับ มื้อนี้เฮามีนัดหมายกับทีมงานเมียจมครับ สิเป็น EP แรกของปีนี้ครับ มื้อนี้เฮาสิขึ้นภูไปเบิ่งเห็ดเผาะครับ เห็ดกอบเขานั่นแหละ เห็ดเผาะครับ เห็ดเผาะเลย ภาษาบ้านผม ภาษาป่าแจ๊กเอิ้นเห็ดเผาะ ปีนี้ EP นี้เป็น EP แรกของรอบปีนี้ครับ ที่สิขึ้นภูไปเบิ่งกัน ว่าสิหมานอยู่บ่ สิม่วนส่ำใด มีนัดกับเชฟโลโนชูรส แล้วก็เจ้าสำนักครับ เจ๊ต้อยพร้อมเจ๊ใหญ่แห่งทีมงานเมียจม มื้อนี้เฮาสิขึ้นไปเลาะเบิ่งภูกัน เอ้า ก่อนเดินทาง ก่อนเริ่ม EP นี้ครับ ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือน เป็นกำลังใจให้แซ่บเสยออฟฟิเชียล แล้วก็ป่าแจ๊กแซ่บเสย พร้อมกับทีมงานเมียจมพร้อมครับ มาลุ้นกันเลยว่าปีนี้หมายแรกเฮาสิหมานส่ำใดพี่น้อง ไปพ้อกันกับทีมงานครับ เชฟโลโนชูรสมาแล้วครับพี่น้อง ใส่กระเป๋าขาดครับ โอ้ โอ้ มันขาด ขาดหรือหลุด ขาด โอ้ อ๋อ ทีมงานเมียจมมื้อนี้ ตอนนี้ตี 5 ตรงครับ จารย์แบงค์ก็มาถึงแล้ว โอ้ มื้อนี้เอ้อทีมงานกันเลยพร้อม เบิ่งอาวุธจารย์แบงค์หนะครับพี่น้อง มื้อนี้ก็จารย์หมูนะ วันนี้เข้าป่า เออ วันนี้เข้าป่า เจอกันบ่ายเจอกันเนาะฮะ ยังความฝันยังมีจบไป โอ้ มึงเอากระเป๋าเพิ่มมานะฮะ สงสัยเครื่องมันฮ้อน เออ มื้อนี้ EP แรกครับ ขึ้นภูครับท่านผู้ชม คือมันสิดับแล้วมันสิสูบอีกเบิ่งแล้วนี่ พักเครื่อง ตอนนี้ตี 5 ครับ มื้อนี้เอาแมงกะไซครับ เอาแมงกะไซขึ้นครับ มื้อนี้ ไปเบิ่งกันว่าสิหมานส่ำใดครับท่านผู้ชม มาฮอดแล้วครับ ท่านผู้ชม มาฮอดหมายแล้วครับ จักอยู่ไสละ กลางป่ากลางเขาคักบาดนี้พอ พี่น้องครับ บัดนี้เฮากะสิเลาะ หมาน หมานไผหมานมัน หมายแรกของปีทีมงานเมียจมวันนี้ เดี๋ยวไปเบิ่งบักเชฟโลโนชูรสแป๊บนึง เป็นจั่งใด วันเอาเลยวะ หมายนี้ มีเน้น มีเน้น เน้นดอกกระเจียว เน้นดอกกระเจียว โอ้ หมายมื้อนี้ครับท่านผู้ชมครับ ไป สิมานส่ำใดครับ ไปเบิ่งนำกันครับบาดนี้ ร่องรอยเขาเขี่ยสิ้นทั่วแล้วครับ ท่านผู้ชมเอ้ย หมายนี่ ผู้อื่นเขาสิ้นมาหาก่อนแล้ว หมายไผหมายมันคือเว้าล่ะครับพี่น้อง เขาก็มาหา ครับ เฮายังเลาะหาดอกแรกของปีนี้ ดอกแรกของปีนี้ครับท่านผู้ชม ยังอยู่ไส ป๋าแจ็คยังนำหาอยู่ เดี๋ยวพามาเบิ่งครับ ดอกแรกของปีนี้คือเห็นแต่เปลือกหอย คือยังบ่เห็นเห็ด เป็นจั่งใด โอ้ย ได้เห็นนำเขาอยู่บ่ละปีนี้ พ้อดอกแรกหรือยัง ดอกแรกของปีนี้ฮะ ยัง ศึกแรกแล้ววะมื้อนี้ฮะ ศึกแรก ศึกแรกยังหากันอยู่ครับ วนหินรอบหนึ่งแล้ว เป็นไดเพี้ยน ยังมิด ยังสีหน้าไปสู้ดี โอ้ สถานการณ์คือมันจะดีแต่หัวปีแท้ หาดอกแรกอยู่ครับท่านผู้ชม พี่น้องสาวแมวทั้งหลาย ดอกแรกอยู่ไส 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 ดอกแรกเป็นยังไง เม็ดแรกของปี ท่านผู้ชม เม็ดแรกของปีนี้ครับพี่น้องครับ อ๋อ หนึ่งเมล็ด ยังมีอีกไหม นี่แหละครับ อ้าว เม็ดสองก็ตามมา เอา ประมาณนี้แหละครับ ก็สิดิน หาอุ่มๆ เงาๆ เป็นอันนี้แหละครับท่านผู้ชมเอ้ย เอา คือแล้วมื้อนี้เฮาแหกมาน แหกมานสองเม็ดแรก เม็ดแรกกับสองเม็ด จักว่าสิคืออยู่ครับ เอ้า เม็ดสามก็โผล่ มันอยู่คือนี่แหละครับท่านผู้ชมเอ้ย เนี่ยครับ สามเม็ดแล้วหม่องเดียว เดี๋ยว เอา คืออยู่ครับ ไปเบิ่งกันต่อดู เฮาต้องหามีหมายที่มานกว่านี้ล่ะ ไป ต้องพ้อจบเจือละครับท่านผู้ชม ไป พ้อแล้ว เห็นบ่ครับ สามเม็ด โลละ 800 ตอนนี้ สามเม็ด สามเม็ดนี่ ห้วย น้อยนิด ท่านผู้ชม ยังนำหากันต่อครับ วันนี้เนี่ยหมายเฮายังอีกหลายอยู่ อีกยาวไกล เพื่อสิได้เห็นให้พี่น้องและท่านผู้ชมได้เห็นจับเจือครับ เห็นบ่ครับ บางเม็ดบ่ได้ขุดเลยครับ มันขึ้นมาแล้วนะนี่ครับท่านผู้ชม เห็นบ่ครับ อ้าว มีโผล่มาอีก เห็นบ่ครับ เห็ดเผาะปีนี้ครับ เห็ดเผาะหมายแรก อ้าว หม่องเดียว โอ้ย คือท่านพี่น้องเอ้ย เห็นบ่ครับ ท่านผู้ชมเห็นหยังบ่นะ จักเม็ด สองเม็ด สองเม็ดตามเงาไม้ อ้าว คืออยู่ครับ ปีนี้ก็ได้ ศึกแรกหมายแรก วนหาต่อดูเป็นใดแถวนี้ หอมขนาดครับ ได้สี่เม็ด ฝั่งพี้ได้สี่เม็ดครับ โขดหินกองเดิม วนรอบกองหินนี่ได้ 20 แล้วล่ะ ยังคืออยู่พี่น้อง อันนี้วนเบิ่งอีกสักหน่อยก็เด้อ จักว่าสิคืออีกอยู่ครับ บรรยากาศธรรมชาติกลางป่าครับ กลางเขาเลย ฝนบ่ตกดินแห้งครับ จานแบงก์ก็หว่าง 10 เมตร จะได้ข่าวมาแล้ว ได้ข่าวมาแล้ว จารย์โบเว้าผู้มานกว่าหมู่ ทุ่งมาคือโต้นแท้นอนผู้นอ หาเลาะเบิ่งนำเหลี่ยมหินกันต่อครับท่านผู้ชม เพื่อพ้อเบิ่งอาวุธป่าแจ็คมื้อนี้นี่ ป่านหาวเสียมมาสับหญ้า เฮ็ดสวนมันเทิงภู ครับ เดี๋ยวไป เจ๊ต้อยก็อยู่เหลี่ยมใต้พวกครับ อยู่เหลี่ยมใต้ เฮายังเลาะอยู่เทิงๆ อยู่ เป็นจั่งใดเบิ่งอีก ดินคือแท้หม่องนี่ สะๆ เบิ่งดูครับ เป็นจั่งใดนี่ ดินคุยๆ คือๆ กันล่ะ มีจาด เอ้ย มีจริงๆ มีครับพี่น้อง มีแวบๆ เมื่อกี้นี่อยู่ไหน นี่ไง โอ้ ได้จ่อยซ้ำผ่ากลางทันที โอ้ หาอีกสักก่อนครับท่านผู้ชม ลองเบิ่งดูหม่องนี้ โนสุรสครับพี่น้อง พวกครับ อยู่เหลี่ยมพู้นว่า เช็คดูเป็นจั่งใด ไอ้ดอกกระเจียวเป็นจั่งใด เต็มถุงหรือยัง มีเอาขี้เด้อเลย บ่สิเอาดอกกระเจียว เพิ่นบ่วางดอกเห็ดเผาะ เพิ่นมาหาดอกกระเจียว เพิ่นเว้า ไปกินกับไอ้แจ่วปลาเด้อ ตู้เย็นตอนแรกเนาะ หมดหรือยังวะปลามึงวะ มื้อนี้สงสัยเบื่อข้าวปลาครับ มาหาขึ้นเห็ดเผาะแล้วกลางป่ากลางเขามื้อนี้ โนสุรสครับท่านผู้ชม ดอกแรกของเรา ดอกกระเจียว เฮ้ย ไม่ใช่ เรื่องขาวๆ วะ นี่ดอกเจียวขาว เหนียวเว้ย ไม่เท่าเอามาเฮ้อกูพิกุมกินเผื่อสิเมิด 10 ดอกนะก็ได้ ท่านผู้ชมครับ เบิ่งอาวุธปักเซฟโลดหา โซ่อาวุธดูหา มึงมาปุมันบ่เฮ้ย หรือโนเลอเดี๋ยวนี้หัน มาเสียหญ้า โอ้ แหล่แก่ อ๋อ ไป เว้าอยู่เพ้อทะกะละ เด้อผานี่ ปั้นผู้เดียวเลย อ๋อ อาสาสมัครเบิ่งดูครับ อันนี้ฮะ พัฒนาป่า พิลึกขนาด เห็ดสามดอกนี่ละ คน 10 ปลาย เออ กกนี่ละ ต่อทีมงานเมียจมได้เนาะ นี่เนาะ โอ้ เฮ้ย จารย์แบงค์นั่งแล้ว นั่งอยู่ที่เหลือมือ เซามือ หมายแรกครับ เช็คหมายแรก เจ้าสำนักว่า 10 ปลาย 10 ปลาย 10 โลปลาย 10 โล ย่าง ย่างอะ 10 โลปลายท่านผู้ชมเลย หมายแรกพวกเรา โอ้โห ขนองจนลอย เออ ผลงานป่าแจ็คหมายแรกครับ 20 ปลายเฮาก็ได้ หมู่เดียว 20 พอทน ย้ายหมายครับบาดนี้ ย้ายหมายต่อไปเป็นอะไร ดินแห้งฝนบ่ตกท่านผู้ชมเอ้ย สมาชิกหายหนึ่ง โลครับ ยังไม่ถอดใจ สู้ต่อไปเพิ่น บืนตาย เม็ดแรกต้องมา นี่ละ มันทอด มันซุ่มหน่วยเดียวให้ว่ามึงแจ็ค เพราะหมู่เดียว นี่มึงหลักซื้ออีนายนะบ่ ตะกี้นี่บ่ ของไอ้ดาวเขาตั้งหลาย เออ ของไอ้ดาวมาก็หมู่ จำข่าวเช้าของท่านผู้ชม มึงกินข้าวเปล่าอยู่ เออ มึงเป็นคนงาน ปั้นน้ำลายไม่ได้ว่ะ มันอิ่ม มันเจ็บท้องขี้ ห้อยโขดหินบานเลยแล้ว ทำโตลงบวบบวบเลย แท็กเตอร์ แท็กเตอร์ ไทยจำเข้าอยู่ก็ได้ ถ้านั่งเงียบจินตนาการไปน้ำบาดนี่ โอ้โห แสบเด้อ เออ ย้ายไม้ไป ยามเฮาเนิบบ่ บ่ ย้ายไม้ครับ ไม้ที่สองครับท่านผู้ชม บาดนี้ มาเบิ่งนำกันครับ มื้อนี้ไม้สองสิพ้ออยู่บ่ เพราะว่าไม้แรกดินมันแห้ง ฝั่งพี้กะอยากแห้งคือกัน ถ้าฝนลงเมื่อวานคาดว่าสิพ้อกว่านี้อยู่ครับ แต่นี่แบบดินมันแห้งอะนะครับ ยังหายาก มันยังอยู่เลิก เพราะว่าเพิ่งหัวปีครับ เพิ่งออกหัวปีท่านผู้ชม ไปเลาะกันต่อว่าเป็นจั่งใดบาดนี้ ไผสิหมานหมายนี้ หมายแรกป๋าแจ๊กอะพอได้อยู่ หมายนี้เป็นจั่งใด ไปเลาะเบิ่งนำกันครับ ดินแห้งขนาดพี่น้องเอ้ย กุยขนาด ป้อ ดินแห้งครับ เป็นตาพ้ออยู่บ่นั่นเนี่ย เราลองย่างๆ เลาะเบิ่งก่อนท่านผู้ชม อ๋อ เห็ดเผาะแม่นหยังบักใหญ่ โอ้ บ่แม่นไข่เนาะพี่น้อง จักไข่แม่นหยังครับกลางป่า ปะไว้ก็เน่าซื่อ เอาไปนำ เอาไปนำ ป้อ ไข่พุ้นนะ ไข่งูขี้บ่มีเปอะนั่นนี่จังว่า ไข่งูมันก็เป็นหนังแหละเว้ย ไป เพราะมันไหลลงไปเด้อห้อง ก็ดอกกระเจียวอันแดงทั้ง มันไหลลงห้องของเรา เฮ็ดไม่ได้เก็บดอกกระเจียวแหละ เก็บใส่กระเป๋าทันที มาเซฟโลโนสลด เต็มรถอันเนี้ย ป้อ ดอกกระเจียว โอ้ย พี่ดุยขนาดครับ ไปเริ่มหมายนี้ มึงหมานกับหมู่ได้สามดอก หมานสุดละสามดอกฮะ สามดอกเนี่ย สามดอก โอ้ แหลกแก่ขนาดท่านผู้ชมเอ้ย โอ้ย แจ่วป่นเสิร์ฟปลานั่นแหละหลายๆ เด้ ดอกกระเจียวตำลงเฮาไปพร้อม พอกินอยู่ดอก อย่าเอาให้มันเท่าปลาเซฟโล มันไม่ได้เอาไปกินดอก มันเอาไปให้เด็กมัน มันเบาะเด็กมันแล้ว มันสิมาหาเห็ดเผาะไปสู่มึง แล้วว่าเพื่อน ได้แห้งขนาดเนาะ เมื่อวานนี่เนาะ จวก จวก ขาวพะเนื้อ ขาวพะเนื้อ แหล่แก่ โอ้ย เบิ่งหน้ามัน หากินนี่หมานมาเบิ่งปีเนี่ยวะ เลิก เลิก พออยู่ท่านผู้ชมหมายนี่ เด้ครับ ครับ 3-4 เม็ดได้อยู่ครับ มันยังบ่แพร่หลายคือปีก่อนปานใด ช่วงนี้ช่วงต้นฤดู ยังพอได้เก็บอยู่ครับ ช่วงสุดท้ายสิเป็นแนวใดกันลุ้น โอ้ย เขี่ยทิ่มมาเฮ็ดหยัง อันนี้ก็ได้ เฮ้ย จะ 10 แล้ว จะ 10 แล้วท่านผู้ชม บ่าเซฟโลนำมาแล้ว ไว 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 โดนเนี่ย เปิดไม้แล้ว กระซับเลย ดินแห้ง ดินแห้งครับท่านผู้ชม ก็เลยหายาก ช่วงต้นฤดูพร้อม ก็เลยยังบ่หลายปานใด สงสัยต้องนัดหน้า ต้องได้ไปหมายรับทีมงานเมียจมแล้ว ย่าง 1 เอเคอร์ เพาะเมล็ดหนึ่ง โอ้ย ไปต่อสักก่อน ตาย ตายเนี่ยนี่ เมิดเมือก เมิดแฮง เอ้า เบิ่งอีกสักก่อนครับ ป๊าครับ เออ ป๊า พี่น้องหลายขนาดอยู่กลางป่า ป่านมาเอาบุญ เออ โอ้ย พุ้นนะครับท่านผู้ชมเอ้ย มาพ้อพี่น้องไทยโพนสวรรค์เนี่ย พิลึก เต็มป่าหญ้าบาดนี่ บ่ ทางนี้เด้ ทีมงานมาทางเรือเนาะครับ โพนสวรรค์คือกัน สุเจ้าก็เจอเอากันละแต่โพนสวรรค์นี่ โอ้ หลายหลายครับท่านผู้ชม ลึก ทางพุ้นยังมีอ้อเนาะครับ มาหาทางพี้ซะก่อน เพิ่นมาไกลกว่าเฮา ใจเพิ่นยังมัก โอ้ อากาศร้อนครับ หมายนี้ได้ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ได้แปดเม็ดครับพี่น้อง เบิ่งป๋าแจ็คขูดจนขนาดนี้ได้แปดเม็ด ไปเบิ่งดูนี่ ป๋าแจ็คย่างจนแปนเลย ได้แปดเม็ด แปดเม็ด เม็ดที่แปด ผ่าครึ่งอีกต่างหาก เอ้า เก็บผสมไปครับ เดี๋ยวก็หลายแล้วพี่น้อง แล้วก็รอไปบรรจบกับทีมงาน ไปเช็คกับผลงานทีมงานเบิ่งครับ สิเป็นแนวใดมื้อนี้ โอ้ บรรยากาศอ้อมป่าอ้อมดอน ตึงตรง เมื่อวานตึงตรง ไอ้เจล อาเอ็น เออนะว่า ทีมงานทางหนึ่งเขาลงหนองฮะครับพี่น้อง เพิ่นลงเขาสูบ เขากั้นหนองฮาก สูบน้ำ เขดินกองซ้ายไปกองขวา กองขวาไปกองซ้าย ฉีดไอ้นั้น เออ น้ำแห้งก็ได้ปลา เออ ลง ไปสูบ เดี๋ยวเมือพุ้นละ ถ้ามีแฮงจะสิพาไปเบิ่งครับ ตอนนี้หนีมาแล้ว เจ้าสำนักมาก่อนหมู่เลย ป๋าแจ็คมาอันดับสองตอนนี้ฮะ ไม่ไหวสู้ เออ สู้ไม่ได้ ฮ้อนเอาแฮง แล้วกะประมาณนี้ล่ะครับ ผลงานฮะ มื้อนี้ 2 ขีดนี่ล่ะ หว่างนี้ล่ะ ขีดครึ่ง 2 ขีดนี่ล่ะ ถ้าเช็คผลงาน บาเซฟโลโนสุรสครับ ก็ทีมงานเจ๊ใหญ่แห่งทีมงานแม่จม เพิ่นยังอยู่ฟากพุ้นล่ะ ตรงข้ามพุ้นล่ะ เดี๋ยวถ้าเพิ่นมาซะก่อน อย่าสิว่าคือเบิ่งครับ จารย์แบงค์ครับ จารย์แบงค์ ปลูด ปลูด ท่านผู้ชม สถานการณ์คือสายหน้าบับๆ แท้นอ พี่เลยนอในทุ่งนะ คือเหยื่อแท้นะ เผิ้ง ฮั่งเผิ้งหรือฮั่งมิม เห็ดเผิ้ง ปอ จารย์แบงค์ได้เห็ดเผิ้งอะท่านผู้ชม ปอ ดอกเดียว โอเค มาทันที มา ดอกเดียวเลิก อ๋อ เห็ดเผิ้ง โอ้ เห็ดเผิ้งใหญ่ครับท่านผู้ชม โอ้ เมื่อยแล้ว ปอ เออ จารย์แบงค์ก็ถือว่าได้ ร่วมกันกับจารย์โบหรือของจารย์เพลียวนะ ร่วมกันแล้วนะ อ๋อ คือเขากระชับพื้นที่ไม่ทันเขา เขากำลังตีไปพุทธสวรรค์ มาแม่เด้อ มาแล้วครับ เชฟโลโนชูรสครับ จารย์โบ จารย์โบได้พระอีหลอกมันฮ้อง อ๋อ เช็คผลงานมาเชฟโลโนชูรสเนี่ย สะเหล่า สะเหล่ารู้ฮะ ขี้เบาวิว เบาวิว เอาลงไปเอาปลามาเสิร์ฟพร้อมเพื่อน เออ ปลาซ่อนหลอกมึงหั่นแหละ พอดีแหละเด้เสิร์ฟ ก็วางมาปูเลย ปลาโค ไอ้แกงปลาเสือปลาคอ ไอ้แกงปลาคอ รอเช็คทีมงานที่เหลือครับท่านผู้ชม เชฟโล ลักกกผักหวานเขาพร้อม เพิ่มได้เกิด ดอกกระเจียวทั้งขาวทั้งแดงเอาเมื่อหมด เบาะอยู่ดอกกระเจียวแดงมันหึ่น มื้ออื่นอย่าเว้าได้ซอกผัดว่า โอ้ย กดติดตามแซ่บเสย Official ด้วยนะครับ กับทีมงานเมียจมวันนี้ ซอก ขออยากซอก ใหญ่ เจ๊ใหญ่แห่งทีมงานเมียจมเรา แบะทั้งกกผักหวาน เอามาทั้งพระอีหลอก ผลงานสะเหล่าคองมาฟังหน่อยนะครับเจ๊ อ๋อ เน้นปีก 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 อ๋อ โอ้ ขาดลูกเอ้ย ขาดแล้วมีขึ้นมาเดินหาทิ้งกับทีแรกงงดิ่ง เออ อันไทยโพนนาแก เอา ไอ้ไทยโพนสวรรค์เอาไปนะ ข่อยถือ เออ ข่อยไปขุดเอาหม่องเก่าข่อยอะ เออ เต็มผู้เดียว หม่องเดียวข่อยเอาเวิร์กหนึ่งกับสนามฟุตบอล ขุด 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 ขุดอย่างเดียว ถ้าอื่นมาเห็นบักเรือกาว คือกูเห็นตะลึงเสือมีแต่พวกมียิงมึงชัวร์มาโลด มันชอบสิซับมันมือ เออเสือแล้วเขาก็ดีเว้ย เขามา อ้อมแอวอยู่ ดอลลี่เด้สะ กำมันอยู่นะ ขุดเอากกผักหวาน เตอร์เนี่ยเขี่ยเมื่อวานนี่นะ เอ็ดโนเลิกอะ โอ้ย เฮ็ดเต็มทั้ง เออ เอ็ดโนเลิกกับผู้ละครึ่งคองเอามา ย่างห้ามอีกไปเลยเนาะ กวาด กวาดอ้อมเลย ข่อยไม่ได้เฮ็ดได้อัน โยมหม่องเดียวพอกินเลย ได้ได้หันได้ อันนี้ ผลงานเจ๊ใหญ่แข่งทีมงานเมียจมเฮาครับ อันนี้พูดนะ บ่ปูถ่ายคอนเทนต์เป็นของเจ้าของเลย ก็นะครับ ก็ครึ่งโลบ่ขาดพุ้นละของเจ๊ต้อยมื้อนี้ โอ้ มัน บักเซฟโลแอมแปะอีกแล้วครับ ของเจ้าของ เออ แอมแปะอีกแล้วบักอันนี้ ถ่ายรูปแล้วก็ เออ เซลฟี่เสือเจ้าของนี่แหละ อย่าเอาไอ้ 20 เมตรมึงออกมาแปะเขาได้เพื่อนเอ้ย อายเขาเลย พอ เสยอยู่เฮา เขาโชว์กันซะก่อนครับ เอ้า หมายแรก หมายแรกของปีนี้ครับ มื้อนี้วันที่ 9 แล้ววะอาจารย์ แม่นครับ ครับ วันที่ 10 วันที่ 10 วันที่ 10 โอ้ โทษหลายๆ ครับ แก้วันเนี่ยครับ วันนี้วันที่ 10 พฤษภาคมครับ ปี 68 ครับ มื้อนี้มาครั้งแรกของปีนี้ หมายแรกของปีนี้ครับ ทีมงานเมียจมกะหมานอยู่ บางคนก็ได้ แต่ก็ได้คู่คนอยู่ครับ แต่คนหมานบ่หมานแน่ละ แต่ก็พอกินอยู่ครับ พอแกงหม้อน้อยนึงอยู่ เอ้า ผลงาน EP นี้ครับ ก็ถือว่าเป็นที่น่าพอใจ แต่ก็ยังบ่ซ้ำปีก่อนครับ เอาเป็นว่าเฮายังรอจังหวะฝนลง อากาศอ้าวๆ ฝนลงอีก ตัดแดด อากาศอ้าวๆ ครับ มันน่าสิออกให้เห็นอีก น่าสิหลายอยู่ครับ ปีนี้ มื้อนี้ EP นี้บ่แม่น EP เดียวแน่นอนที่เฮาสิบ่มาเฮ็ดคอนเทนต์อยู่นี่ครับ เฮาก็สิจอบจังหวะแล้วก็มาถ่ายให้พี่น้อง ยังมีหมายลับทีมงานเมียจมที่เฮายังบ่ได้เข้าครับ เพราะว่าปีก่อนเอาไปเป็นโล เป็นกิโลเลย เป็นกิโลกว่า 2 โลก็มี เต็มถุงแยงใหญ่ๆ ปีนี้เฮาจอบจังหวะแล้วก็สิมาเอาครับ มาเบิ่งว่าสิได้หลายส่ำใด เอ้า ก่อนจากกันไปครับ EP นี้ก็เป็นกำลังใจให้แซ่บเสย Official ครับ กับป๋าแจ็คแซ่บเสย แล้วก็ทีมงานเมียจมสู่คนครับ โดยการกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือน เป็นกำลังใจให้ทีมงาน แล้วก็กดติดตามแล้วสิบ่พลาด EP ต่อๆ ไปแน่นอน บันเทิงม่วนคือเก่าครับท่านผู้ชม EP นี้ขอบคุณท่านผู้ชมหลายๆ นะครับ ขอบคุณหลายๆ ครับ เจอกัน EP หน้าครับผม